สบายดีเด้อ สบายดีพ่อแม่พี่น้อง มื้อนี้ก็สิมาเข้าครัวอีกแล้ว วิดีโอนี้ก็หมักดองไว้ตั้งแต่มื้อวันคริสต์มาสพู้นล่ะเนาะ มื้อนี้ก็สิมาหั่นปลาเพื่อว่าสิเอาอบ แล้วก็ปลาตอนนี้เขาเจ้าก็ฮ้องว่าอันโดราบาโยพี่น้อง ค่อนข้างจะฮ้องชื่อยากแด่จักหน่อยว่าซั่นซะ เนื้อปลานี่ก็ค่อนข้างจะแซ่บจะหวานพี่น้องเอ้ย แซ่บคืออันคล้ายๆ กับปลาช่อนปลาข่ออันธรรมชาติบ้านเฮาหั้นแหละเนาะ ผู้ใดเคยกินปลาธรรมชาติแล้วก็เคยกินปลาเลี้ยงก็ค่อนข้างจะแตกต่างกันเด้อ แต่ว่าปลาธรรมชาติบ้านเฮาก็ค่อนข้างจะแซ่บกว่าปลาเลี้ยงว่าซั่นซะเนาะ มื้อนี้ข้อยก็เลยสิมาหั่นมาอบ ปลานี่ก็บ่เคยซื้อมากินจักเทื่อ อันกิโลหนึ่งนี่ก็ 17 กว่าพู้นล่ะเนาะ กิโลหนึ่งก็ได้ แต่ว่าก็บ่เคยซื้อมากินเด้ ผัวบอกว่าอัน ผัวชวนหลายเทื่อแล้วว่าซั่นซะ ข้อยก็เลยบอกว่าหน้าตามันแบบว่าอัน หน้าตามันขี้เหร่นะพี่น้อง ข้อยก็เลยบ่กล้ากินว่าซั่นซะ แต่ว่าอันซื้อมากินแล้ว โอ้ย ก็ติดใจ มันก็หวานก็แซ่บคือปลาธรรมชาติบ้านเฮาเลย แล้วก็กระดูกนี่ก็ค่อนข้างจะแบบว่าอัน ค่อนข้างจะเป็นกระดูกแบบแข็งๆ พี่น้อง และข้างนอกมันคือกันเด้ ข้างนอกบ่อนหนังมันนั่นนะ ค่อนข้างจะเป็นแบบว่าหยาบ ข้อยก็เลยว่าข้างนอกมันหยาบจั่งซี้ ข้างในมันสิบ่หยาบบ่ เนื้อมันสิบ่แข็งบ่ แต่ว่าก็ผิดคาดพี่น้อง เนื้อหั้นก็เนื้อข้างในหั้นนะ แซ่บๆ แล้วก็หวาน เพราะว่าปลานี่มันค่อนข้างจะสดว่าซั่นซะเนาะ แต่กระดงกระดูกมันนั้นค่อนข้างจะเป็นแบบว่าอัน แข็งแด่จักหน่อย ก็เลยต้องได้เอาสากกะเบือหั้นน่ะ มาหั่นมาเคาะเอา คันซั่นมันก็สิบ่ออก มันสิบ่ขาดออกจากกันว่าซั่นซะ อันตอนแรกก็ว่าสิบ่ซื้อมา เพราะว่าหยัง หน้าตาและสีสันมันหั้นน่ะพี่น้อง มันบ่เป็นตากิน มันเป็นจั่งใดบุ มันขี้เหร่หั้นน่ะ หน้าตามันหั้นน่ะ ข้อยก็เลยว่า ซื้อมากินมันก็คือสิบ่แซ่บดอกหั้นน่ะ แต่ว่าผัวก็เลยบอกว่า มื้อใดก็กินซีฟู้ดละ มื้อใดก็ ปีใดหรือว่ามื้อใดหั้นน่ะ พวกเฮาก็กินแบบว่า กิน มันบ่แม่นกินเป็นช่วงหั้นน่ะพี่น้อง ครอบครัวข้อยนี่กินแบบกินซีฟู้ดตลอดว่าซั่นซะ ผัวเลยบอกว่า ก็เลยลองซื้อปลามากินเบิ่ง มีฮอดไข่นำเด้อ ไข่ก็เขาเจ้าก็บ่ได้เอาออกเนาะ เขาเจ้าก็ถามได้ว่าอัน มีไข่ให้เอาออกบ่ ข้อยก็เลยบอกว่าบ่ต้องเอาออกดอก ก็เลยได้ถือว่า ถือโอกาสได้กินไข่ปลาพี่น้อง ก็โดนเติบแล้วล่ะเนาะ ข้อยก็เลยสิหั่นเป็นต่อนประมาณแบบนี้ แล้วก็อันอบนี่ก็สิอบใส่เกลือ แต่ว่าอันไวน์ขาวข้อยบ่มีว่าซั่นซะ แต่ว่าข้อยก็บ่ได้ใส่ แต่ก็บ่เป็นหยังพี่น้อง อันซื้อปลามานี่ก็ลืมซื้อไวน์เนาะ ธรรมดานี่ก็ อันคนทางนี้ส่วนหลายเขาเจ้าอบเนาะ เขาเจ้าจะอบใส่ไวน์หั้นนะ แต่ว่าข้อยบ่มีไวน์ ข้อยก็เลยแบบว่า อบใส่เกลือ แล้วก็หลังจากอบใส่เกลือสุกแล้วเนาะ ก็เอาน้ำมันแบบว่าอัน ทอดน้ำมันใส่กระเทียมพี่น้อง เอามาราดหน้ามันเวลาฮ้อนๆ หั้นน่ะเนาะ สไตล์ของคนทางนี้เขาเจ้าจะเฮ็ดแบบนี้ แต่ว่ามื้อนี้มันบ่มีไวน์ ข้อยก็เลยว่าเฮ็ดแบบธรรมชาตินี่ล่ะ ถ้ามันสิแซ่บมันก็แซ่บคือเก่าพี่น้อง เห็นบ่ หน้าตามันก็จะเป็นประมาณแบบนี้ เนื้อมันค่อนข้างจะเป็นแบบว่าแข็งๆ ในเวลาบ่ได้อบนะ แล้วข้อยก็จะเอาเกลือมาโรย ข้อยก็จะเฮ็ดแบบสไตล์ธรรมชาติว่าซั่นซะพี่น้อง ถ้าบ้านเฮานี่ ใส่เกลือ ใส่แป้งนัว ใส่หั้นใส่นี่ ใส่แบบอันหัวสิงคอกหัวสิงไคเนาะ แต่ว่าข้อยนี่ก็ใส่แค่นี้มันก็แซ่บแล้วพี่น้อง เพราะว่าเอาสูตรแบบทางนี้ว่าซั่นซะเนาะ และอีกอย่างผัวข้อยก็บ่มักแบบว่าอัน ออกกินสไตล์แบบคือบ้านเฮาหั้นนะ ถ้าเป็นพวกปงพวกปลา ถ้ามันสดหั้นใด เพราะว่าปลานี่ส่วนหลายมันเป็นสดๆ จั่งซี้ เขาเจ้าจะมักใส่แค่เกลือเนาะ ถ้าบ้านข้อยนี่ ข้อยก็สิใส่กระทงกระเทียม ใส่นู่นนี่นั่น แต่ผัวบอกว่ากินแบบธรรมชาติ รสชาติธรรมชาติที่แท้จริงของมันหั้นนะพี่น้อง หลังจากนั้นก็มาเปิดเตาอบเนาะ เตาอบนี่ก็ตั้งไฟอยู่ประมาณ 250 แล้วก็อบประมาณอยู่ 15 นาทีนี่นะพี่น้อง บ่ได้กลับด้านใด 15 นาที หลังจากนั้น หลังจากมันสุกแล้วก็เอากระเทียมน้ำมันเนาะ ที่แบบว่าข้อยผัดข้อยคั่วแล้วนะพี่น้อง เอามาโรยหน้าแบบนี้เลย แต่ธรรมดาก็ต้อง น้ำมันก็ต้องฮ้อนๆ แต่ว่าน้ำมันก็บ่ได้ฮ้อนจัดว่าซั่นซะ ทางที่ดีน้ำมันฮ้อนจัดจั่งค่อยแซ่บพี่น้อง